ސުވާލަކީ، ކޮން ކަމެއްތޯ އަޅުގަނޑުމެންނަށް އެންމެ ރަނގަޅަށް ކުރެވޭނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމަށްޓަކާ މި ބަރަކާތްތެރި ދުވަސްތަކުގަ އަޅުގަނޑުމެން ކުރާނީ ކޮން ކަމެއްތޯ؟ ތިބޭފުޅުން ކޮންމެ ފަރުދަކު، ކޮންމެ ބޭފުޅަކު ކޮން ކަމެއްތޯ އެންމެ ރަނގަޅަށް ކުރެވޭނީ؟ ރޯދަ ހިފުން އަޅުގަނޑުމެން އެންމެން ކުރާ ކަމެއް. އެކަމަކު، އަޅުގަނޑުމެން އެންމެން ވެސް ތަފާތު އަޅުގަނޑުމެން ހިފާ ރޯދައިގަ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެއީ ރަމަޟާން މަހުގެ އެންމެ ޚާއްޞަ އަޅުކަން. ރަމަޟާން މަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރެއްވީ ޚާއްޞަ އަޅުކަން. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ރޯދަ ކޮލިޓީ ކުރެވޭތޯ، ރޯދަ ފުރިހަމަ ކުރެވޭތޯ، ރޯދަ ވަރަށް ރިވެތިކޮށް، ވަރަށް ފުރިހަމައިން ހިފޭތޯ، އަޅުގަނޑުމެން މަސައްކަތް ކުރަންޖެހޭ. އެގޮތުން ރޯދައެއް ގެއްލުން ވާނެ ކަންތައްތަކުން އަޅުގަނޑުމެން އެންމެ ފުރަތަމައިން ވެސް ދުރުހެލިވާން ޖެހޭ އެއްކޮށް. ބޭކާރު ވަގުތު ހޭދަކުރުމާ، ބޭކާރު އަނގަތެޅުމާ، ޒުވާބުކުރުމާ، ރުޅިގަދަވުމާ، އަދިވެސް ޣީބަ ބުނުމާ، މިހެން ގޮސް ރޯދައެއް ގެއްލުން ވެދާނެ ހުރިހާ ކަމަކުން ދުރުހެލިވުން. އެއީ އެންމެ މުހިއްމު ކަންތައް. ސުވާލަކީ، ދެން އޮތީ ކޮން ކަމެއްތޯ އަޅުގަނޑުމެންނަށް މި ބަރަކާތްތެރި ފަހު ދިހައެއްގެ ބަރަކާތް ހާސިލު ކުރުމަށް ކުރެވޭނެ؟ ހަމަ އެފަދަ އިސްލާމް ދީނުގެ އެންމެ ބޮޑު އަޅުކަން، ފަރުޟު ފަސް ނަމާދު. އަޅުގަނޑަށް އިނގޭ، އަޅުގަނޑުމެން އެންމެން ދަންނަމު، ބަރަކާތްތެރި ރަމަޟާން މަސް އައުމުގެ ކުރީގަ އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ އަޚުންނާ އުޚްތުން އެބަތިބި ފަރުޟު ފަސް ނަމާދު އަދާ ނުކުރާ މީހުން، ނަމާދު ޤާއިމް ނުކުރާ މީހުން. ހިތާމަ ކުރަން ޖެހޭ ކަމެއް، ދެރަވާން ޖެހޭ ކަމެއް، ނުރައްކާތެރި ކަމެއް، ބިރުވެރި ކަމެއް. އެހެނީ ނަމާދާ ނުލާ އީމާންކަމެއް ނުވޭ، ނަމާދާ ނުލާ އިސްލާމްކަމެއް ނުވޭ، ނަމާދާ ނުލާ ރޯދައެއް، ޒަކާތެއް، ޙައްޖެއް އެއްވެސް އަޅުކަމެއް ނުވޭ. އެފަދަ މަތިވެރި އަޅުކަމެއް. އެ މަތިވެރި އަޅުކަން މިހާތަނަށް ނުކޮށްތިބި މީހުން ތައުބާވާން ޖެހޭ، އިޞްލާޙުވާން ޖެހޭ. ވަގުތުން ވަގުތަށް، ވަގުތުން ފަރުޟު ފަސް ނަމާދު ޤާއިމް ކުރާ މީހަކަށް ވާން ޖެހޭ. އޭގެ މާނަޔަކީ، ދުވަހަކުވެސް ފަރުޟު ނަމާދެއް ދޫކޮށް ނުލުމަށް، ނޭޅުމަށް، އޭގެ ވަގުތުން ލަސްނުކުރުމަށް ޢަޒުމް ކުރަންޖެހޭ. އަދި ތިބާއަށް ފާއިތުވެދިޔަ ތަނުގެ މައްޗަށް ހިތާމަކޮށް ދެރަވާންޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދުޢާކޮށް ދަންނަވަންޖެހޭ. އަދި ފަރުޟު ފަސް ނަމާދު ޤާއިމް ކުރާ މީހެއްކަމުގަ ވާންޖެހޭ. އެހެން ނޫނީ އެއްވެސް އަޅުކަމެއް އެ އަޅެއްގެ ކިބައިން ﷲ ޤަބޫލު ނުކުރައްވާނެ. އެއީ އަޅުގަނޑުމެންނަށް ލާޒިމް ކަމެއް. ނަމާދު ޤާއިމް ކުރައްވާ އަޚުންނާ އުޚްތުންނަށް ކުރެވެންޖެހޭ އިތުރު މުހިއްމު ކަންތައް އެބަހުރި. ނަމާދުގެ ޚުޝޫޢު ޚުޟޫޢަ އިތުރު ކުރުން. ނަމާދު އިތުރަށް ފުރިހަމަކޮށް ކުރުން. ނަމާދަށްޓަކާ ދެވޭ ވަގުތަކީ ވަރަށް ޚާއްޞަ ވަގުތެއް ކަމުގަ ހެދުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކުރެވޭ ކަލާނގެއަށް ކުއްތަންވެވޭ އެންމެ މަތިވެރި އަޅުކަން ކަމުގަ ވާތީވެ.